มาเด้อพ่อแม่พี่น้อง มากินข้าวแลงนำกัน มื้อนี้หุงข้าวเจ้า หรือว่าหุงข้าวสวย กำลังฮ้อนๆ เลยพี่น้อง กับตำแตง ตำหมากแตงใส่เกลือเด้อ ตำใส่เกลือ แต่ว่ากะแซ่บคือเก่า ใส่เกลือ ใส่คนอร์ ปลาลงปลาร้ายังบ่ทันได้กินเด้อพี่น้อง กินปลาลงปลาร้า หรือว่าน้ำปลายังบ่ได้ ก็กินตำใส่คนอร์นี่ไปก่อน นี่ ของแท้ละอยู่นี่พี่น้อง ซิกเนเจอร์ ทอดเนื้อหมูติดมัน กับทอดไส้กรอก ไส้กรอกนี่แซ่บแซ่บ เนื้อหมูนี่ติดมันขนาดใด ฉ่ำๆ เลย ติดมันคัก ติดมันแน่ มาเด้อ ผู้ใดจะกินนำกันเด้อพี่น้อง แซ่บแซ่บ หอมห่วยๆ เลย เมนูอาหารเย็นเด้อมื้อนี้เด้อ หมดมื้อกินสลัดใส่ปลาทูน่า เป็นไปได้จังใดพี่น้อง แทบจะบ่หิวข้าวหิวน้ำเลย คักขนาดเลยข้อยนี่นะ หมดมื้อบ่กินข้าว แต่ว่าก็หลายมื้อแล้วล่ะ บ่ได้กินข้าวนะพี่น้อง หลายมื้อแล้วเด้ บ่แม่นลดหุ่นเด้อ บ่อยาก มาเด้อ มากินนำกันเด้อ